콜라겐 부스터 식단. 피부 탄력 어떻게 지킬까요? 콜라겐 생성을 도와주는 음식들이 있어요. 1. 비타민C 키위 오렌지 딸기. 비타민C가 콜라겐 합성을 도와줘요. 하루 권장량은 100mg. 2. 단백질 닭가슴살 계란. 단백질은 콜라겐의 원료예요. 맵기 한 손바닥 크기로. 3. 아연 견과류. 아연이 콜라겐 생성을 촉진해요. 하루 한 줌이면 충분. 좋아요 누르고 탱탱한 피부 만들어요.